첫 번째 경기는 제주 삼다수와 코웨이 노블. 자, 이제 준결승 네 팀 간의 한판 승부가 다시 펼쳐지겠습니다. 파리 패럴림픽을 앞두고 펼쳐지는 2024 어울림 3대3 휠체어 농구대회. 네, 올라올 팀이 올라온 것 같습니다. 그 4강에는 제주 삼다수 팀, 코웨이 노블, 슈팅 투게더, 코웨이 페브이 팀이 올라왔습니다. 네, 자 먼저 코웨이 노블과 제주 삼다수의 준결승전입니다. 네, 임동주 선수죠. 2.0 선수의 코웨이 블루이스 선수단입니다. 네, 이어서 에이스라고 볼 수 있겠습니다. 윤석훈입니다. 네, 휘체농구의 영건이죠. 최용윤 선수는 그 아산 장애인 복지관에서 휘체농구 팀을 지도하고 있고요. 네, 마지막 주영훈 선수입니다. 자, 이어서 제주 삼다수 4명의 선수가 입장합니다. 이계수 선수는 대학교 때 농구 동아리로 휠체어 농구를 했던 선수입니다. 네, 부강필 선수죠. 제주 삼다수 트레이너를 하고 있습니다. 김태옥 선수고요. 네, 휠체어 농구에서 뭐 설명이 필요 없는 김동현 선수. 그렇습니다. 명실상부 국가대표 그 중에서도 에이스 김동현입니다. 자, 이제 준결승인 만큼 시민들도 점점 많이 모여주고 계시고요. 선수들의 눈빛도 조금 달라지고 있습니다. 이 대회가 시작되기 전까지 전부 제주 삼다수를 우승 후보로 꼽고 있는 그런 팀입니다. 그렇죠. 아무래도 김동현 선수가 있기 때문에 제주 삼다수 아주 유력한 우승 후보로 꼽히고 있습니다. 네, 그 작년 1회 대회 때 코웨이 노블 팀이 제주 삼다수하고 결승전에서 맞붙었던 그런 팀이었습니다. 네. 자, 첫 번째 슛을 가져갔던 임동주인데 반칙이 울린 뒤에 영리하게 슛을 쐈습니다. 임동주 선수는 외곽 슛이 아주 좋은 선수고요. 윤석훈 선수는 또 골밑 슛이 강한 선수. 그다음에 비장애인 선수 중에는 최용윤 선수가 휘체어 조작술이 좋고 슈팅이 좋고요. 네. 제주 삼다수는 뭐 김동현 선수를 보유하고 있는 그 자체가 강한 팀이죠. 자, 김동현입니다. 들어가지 않았어요. 다시 김동현 이번엔 성공. 역시 골밑에서는 김동현 선수를 막을 자가 없을 정도로 아주 묵직한 그런 선수입니다. 네, 힘도 워낙 좋고 또 슛도 워낙 좋은 김동현입니다. 코웨이 노블 측에서는 김동현 선수가 골밑으로 들어오는 거를 적극 저지해야 되는 그런 상황이고요. 자, 준결승이기 때문에 선수들의 신경전도 치열합니다. 임동주. 자, 가운데가 열렸습니다. 임동주의 골밑 돌파, 레이업 성공. 네, 임동주 선수를 못 막은 게 지금 제주도에서 실점하는 순간이고요. 김동현 선수죠. 자, 김동현, 윤석훈이 막아서고 있습니다. 김동현 뱅크샷 득점. 네, 그 앞에 윤석훈 선수가 있는데도 그 슛을 성공시킵니다. 자, 동료들의 자리 선정, 위치까지 조정하고 있는 김동현 선수고요. 다만 이 코웨이 노블 팀은 3명이서 골고루 자기 역할을 충분히 해줄 수 있지만 제주 삼다수 입장에서는 지금 비장애인 선수 쪽에서 노블 팀에 비해서는 약간 처지는 그런 경향을 지금 나타내고 있습니다. 네, 윤석훈의 골밑으로 3대2 앞서가는 코웨이 노블. 리바운드 다툼, 경합. 네, 이계수 선수죠. 윤석훈 선수와 볼 다툼을 했고요. 다시 임동주부터 출발합니다. 임동주 먼 거리 쏩니다. 들어가지 않았어요. 리바운드 김동현. 우중간 깨끗하게 들어갑니다. 네, 아주 슛 자세가 아주 편하게 쉽게 던지는 그러한 형태입니다. 굉장히 빠른 슛 타이밍으로 쉽게 쏘는 족족 들어가는 김동현입니다. 네, 제주 삼다수에서는 김동현 선수가 슛을 좀 많이 넣어야 승리할 수 있고요. 네, 이계수 선수가 지금 성공을 시켰습니다.
4대3 끌려가는 제주 삼다수. 김동현 들어가지 않았어요. 제주 삼다수는 김태욱 선수가 좀 슛 성공에 가담을 해주면 더욱 편하게 게임을 할 수 있을 것이라고 생각이 듭니다. 네, 골 밑에서 볼 달라고 지금 소리치고 있습니다. 그렇습니다. 자, 바운테스 내줬고, 자, 샤클락 흘러가고 있어요. 샤클락 쫓겨서 쐈는데 들어가지 않습니다. 결국 샤클락 바이올레이션에 걸리는 윤석훈. 네, 윤석훈 선수는 지금 힐처농구를 시작한 지가 한 4, 5년밖에 안 되는 신인 선수거든요. 작년에 신인상을 받았고요. 매년 실력이 향상되는 모습들이 보이고 있습니다. 지금은 2대1 플레이. 김태욱 선수죠. 하지만 반칙이 선언됐습니다. 제주 삼다수 김동현의 정확한 패스였고요. 프리드로 참 힘든 슛 중에 하나가 자유투인데 김태욱 선수가 성공을 시키면 동점으로 또 다시 갈 수 있는 그런 기회가 온 것 같습니다. 그렇습니다. 자유투 실패했어요. 마지막 터치 김동현이었습니다. 네, 4강전답게 지금 팽팽한 점수를 유지를 하고 있습니다. 선수들 그 유니폼 앞에 땀 배긴 거 보십시오. 얼마나 열심히 하고 있습니까? 그렇습니다. 체력적으로도 준비가 돼 있어야 또 상대팀을 꺾고 올라갈 수 있습니다. 제주 삼다수 추격의 기회. 김동현 안쪽 들어갈 때 반칙입니다. 코웨이 노블에서는 김동현 선수의 골밑을 주지 않기 위해서 적극적으로 지금 수비를 하고 있습니다. 네. 다시 김동현이 갑니다. 자, 멈춰서 박스 근처에서 쏘는데요. 들어가지 않았어요. 하지만 공격 리바운드 이번에도 놓쳤어요. 쉬운 볼을 놓쳤네요, 김동현 선수가. 네. 여전히 4대3 코이노블이 한 점 앞서 있습니다. 임동주부터 갑니다. 앞쪽에 윤석훈 스크린을 받아서 2점 네, 들어갔어요. 성공했습니다. 2점 슛이죠, 임동주 선수. 6대3 석점차 달아나는 코이노블. 자, 빠르게 일단 추격의 한 점을 뽑아내는 제주 삼다수입니다. 네, 장군 멍군 지구로 지금 슛을 성공을 시키고 있습니다. 왼쪽 깊숙한 위치 윤석훈 외곽으로. 자, 임동주가 샤클락에 쫓겼었는데 다시 한번 샤클락에 걸렸습니다. 임동주 선수의 외곽 슛이 지금 좋기 때문에 제주 삼다수는 좀 수비 범위를 지금 넓히고 있습니다. 김동현 순식간에 안쪽까지 파고들었고요. 왼쪽으로 내줬습니다. 공격 리바운드를 따냈습니다만 패스를 차단하고 있는 윤석훈. 임동주, 김동현의 수비. 자, 먼 거리인데요. 림 바깥쪽으로 돌아 나옵니다. 인앤아웃이죠, 윤석훈 선수의 슛이. 아주 많이 성장을 했습니다, 윤석훈 선수는. 네. 최용윤 선수가 이계수 선수를 꽁꽁 묶어놓고 있고, 윤석훈 선수가 김동현 선수와 1대1 매칭을 하고 있고요. 자, 현재까지는 윤석훈의 판전승. 자, 이계옥 올려놓습니다. 김동현의 공격 리바운드 한 손으로 다시 한번 잡았습니다. 네, 골 밑에서 김동현 선수를 막기는 쉽지는 않습니다. 네. 지금 제주 삼다수는 비장애인 선수가 2명이 나오는 조금 특이한 현상의 팀 구성이 이루어지고 있습니다. 예. 구광필과 이기수 선수가 모두 나와 있습니다. 작전 타임을 지금 요구를 했죠. 게임을 하다 보면 휠체어에서 이제 고장이 나는 경우가 있고요. 그다음에 선수들 몸을 지지하기 위한 스트랩이 풀려서 그거를 교체하는 그런 시간이 필요할 때가 있습니다. 지금 그런 시간 같습니다. 네. 자, 그전에 임동주 선수의 외곽슛 장면인데요. 거리가 상당했는데 백보드를 잘 활용하면서 성공시켰습니다. 작전 타임 이후 제주 삼다수의 공격으로 다시 출발합니다. 김동현을 2명의 선수가 막아섭니다. 그리고 패스를 선택. 네. A 패스였는데 이걸 놓쳤어요. 안타깝습니다. 김동현
다시 잡았습니다. 김동현 이번에는 성공. 역시나 골 밑에서는 김동현이 제왕입니다. 네, 본인이 결국 해결을 해내는 김동현. 6대5 한 점 차입니다. 김동현 선수의 그 신체적 구조는 휠체어를 어떤 상황에서도 밸런스를 유지할 수 있는 그러한 자세를 취하고 있습니다. 네. 동점의 역전까지 노려볼 수 있는 제주 삼다수 김동현이 쏩니다. 들어가지 않았어요. 체력적으로 좀 딸리나요? 찬스 났죠? 윤석훈 선수한테. 네, 임동주가 수비를 벗겨낼 때 반칙. 지금 현재 코웨이 노블 팀 파울 5개. 찬스 났죠? 윤석훈 외곽에서 올라가요. 윤석훈 본인이 다시 직접 리바운드. 잡았어요. 하지만 샤클락 바이올레이션. 링에 맞지는 않았죠? 12초 샤클락에 걸렸고요. 임동주 선수의 열정이 아주 코트를 누비고 있습니다. 자, 정면에서 올라갑니다. 림, 바깥쪽으로 떨어졌어요. 이지샷을 조금씩 놓치고 있는 제주 삼다수. 제주 3다수의 파울. 제주 삼다수는 지금 파울이 지금 많아지고 있거든요. 지금 예. 6개째 파울로 지금 기록된 것 같은데 30초. 자, 이제 7개 되면은 팀 반칙에 걸리게 되고 자유투 2개씩 헌납하게 됩니다. 최용윤 물러나면서 쏩니다. 들어가지 않았어요. 찬스 났죠? 자, 공격 리바운드를 따낸 임동주 안쪽 찔러줍니다. 그리고 네, 윤석훈 윤석훈 선수 골 밑에서는 여지 없습니다. 제2의 김동현이라고 할 수 있는 윤석훈 선수. 자, 과연 김동현은 뒤로 백패스 드디어 들어갑니다. 이계수 선수죠? 7대6 한 점 차. 걱정인 것은 양 팀 다 지금 파울이 많다는 겁니다. 예. 7개가 되면은 자유투 2개를 주기 때문에 상당한 그 점수거든요. 그렇죠. 그거는. 제주 3다수의 공격. 이제 시간이 얼마 없을 때는 파울이 이제 결정하는 그런 승부 요인이 될 수도 있습니다. 3분 20초 정도가 남아있고 여전히 한 점 차. 시속 게임이 계속됩니다. 자, 한 발 더 날아나는 코웨이 노블. 리바운드를 잡아서 다시 올리는 윤석훈 선수. 김동현 다시 한번 골 및 동료를 활용합니다. 이계수의 연속 득점. 윤석훈 임동주에게 스크린을 서줍니다. 찬스 났죠? 윤석훈 선수. 자, 두 명의 2대1 플레이 성공. 근데 2대2 플레이에서 골밑으로 파고드는 그런 윤석훈 선수의 플레이였습니다. 자, 먼 거리 들어가지 않습니다. 코웨이 노블 공격. 자, 여전히 부광필 이계수 두 명의 비장애인 선수가 들어와 있는 제주 삼다수. 자, 이제 김태욱 선수가 다시 나왔습니다. 이제 김태국 선수는 공격보다는 수비에 치중을 두는 선수거든요. 그래서 스크린 플레이가 주를 이룰 것으로 보고 있고요. 코웨이 노블은 3명 다 공격이 가능한 선수들이고요. 네. 삼다수는 김동현 선수 위주의 그러한 슛 득점이 이루어지고 있습니다. 자, 김동현의 원터치 패스 좋았습니다만 이계수의 마무리가 아쉬웠습니다. 코웨이 노블의 공격. 이지샷. 네, 최용윤 성공. 선수의 골밑슛이죠. 자, 10대 7까지 이제는 석점차까지 벌어집니다. 자, 계속해서 한 점, 2점 차가 났는데 지금은 석점의 리드. 임동주 패스를 선택. 윤석훈 길었어요. 김태욱의 리바운드. 김동현 2점을 쏩니다. 들어가지 않습니다. 네, 그 석점 차이인데 천천히 지금 쫓아가도 될 것 같습니다. 1분 40초가 남아있는 준결승전. 찬스 났죠? 윤석훈 샤클락 쫓겨서 쏘는데 엇나갔어요. 살려낼 수 없었습니다. 네, 지금 한 1분 40초 정도 남았는데 제주 삼다수에서는
김동현 선수를 활용한 득점 요거를 지금 계획하고 나올 것 같습니다. 네. 자, 끌려가고 있기 때문에 아무래도 에이스 김동현 선수가 해결사로 나서는 남은 시간이 되지 않을까 생각되고요. 네, 우리나라 휘천농구의 미래죠. 윤석훈 선수 아주 젊은 선수지만은 성장한 속도가 상당히 빠른 그런 선수입니다. 네. 최용윤 선수도 자신의 몫을 해내고 있는 코이 노블. 네, 최용윤 선수도 고등학교 때까지 비장애인 학교 체육 그 농구 선수로 활동했던 선수거든요. 네. 작전 타임 이후 코이 노블의 공격입니다. 임동주, 윤석훈을 선택. 미스매치 났죠? 물러나면서 쏩니다. 들어가지 않았어요. 리바운드 김동현이 챙겼습니다. 김태호, 다시 김동현. 앞쪽에 두 명을 놓고 성공합니다. 네. 역시 그 제주 삼다수에서는 김동현 선수가 득점을 안 하면 점수가 지금 안 올라가는 그런 상황이거든요. 네. 그래서 다른 두 선수가 김동현 선수가 슛을 좀 자유롭게 쏠 수 있도록 스크린 플레이를 적극적으로 해주는 게 좋을 것 같습니다. 자, 김동현의 추가 자유투 성공하면 한 점 차. 이제 한 점 차까지 바짝 추격하는 저력의 김동현 제주 삼다수입니다. 네, 역시 김동현 선수 슛 자세도 좀 편해 보이죠? 자, 윤석훈, 김동현이 막아서고 있습니다. 임동주 안쪽을 노립니다. 최용윤 물러나면서 쏘는데요. 들어가지 않았어요. 제주 삼다수 이제 동점 기회가 찾아옵니다. 김동현, 임동주와 미스매치. 김동현 네, 해결합니다. 10대 10 성공했습니다. 동점. 동점을 만듭니다. 10대 10. 자, 석점차까지 끌려가다가 결국에는 동점까지 쫓아가는 제주 삼다수. 중심에 김동현이 있고요. 외곽을 노립니다만. 안타깝습니다. 인앤아웃이 됐죠? 네. 자, 이제 몇 초 안 남은 거 잘 활용해야 됩니다. 이번에도 김동현 돌아 나왔어요. 윤석훈의 리바운드. 돌파를 했습니다. 자, 윤석훈 골밑 뚫어냈어요. 윤석훈 바스켓 카운트까지 득점 얻어냈습니다. 마치! 와, 윤석훈 선수한테 저런 면모가 있었네요. 한 선수를 제치고 휘천농구에서 상당히 어려운 기술이거든요. 네. 자, 이제는 대한민국 휠체어농구의 미래가 아니라 현재로서의 모습을 보여주고 있는 것 같은데요. 네. 아주 멋진 플레이였습니다. 그러나 추가 자유투는 놓쳤습니다. 들어가게 된다면 이 시간대에서는 정말 안심할 수 있는 추가 자유투였는데 리바운드 하는 상황에서 임동주 선수가 김동현 선수의 파울을 했습니다. 네. 자, 결국 이 파울이 양팀 경기의 변수가 되고 있습니다. 네, 역시나 마지막에 가면 갈수록 그 파울의 중요성이 지금 나타나고 있죠. 첫 번째 자유투를 놓쳤어요. 자, 과연 2구째는 들어갈 수 있을지. 들어가야 동점입니다. 김동현 두 번째도 안 들어갔습니다. 하지만 김동현 성공. 지금 플레이는 김동현 선수가 일부러 안 넣은 것 같습니다. 네. 리바운드에 자신이 있기 때문에 백보드로 리바운드 되는 볼을 잡아서 다시 공격을 시도를 했거든요. 네. 자, 결국 정말 이 4강전 뜨겁습니다. 네, 그 연장전 가는 경기가 그렇게 흔치 않은데 어찌됐든 연장전 갔기 때문에 어느 팀이든 2점을 먼저 선취하면 승리하는 그러한 지금 순간입니다. 네, 1초를 남겨놓고 김동현 선수가 극적인 동점을 만들었고 이제 연장으로 들어가겠습니다. 이제 변수는 이제 팀 파울이 걸려 있기 때문에 파울이 이제 발생했을 경우에 자유투 2개가 주어진다 그러면 그게 큰 변수가 될 것으로 예상이 됩니다. 네. 파울로 주어지는 자유투는 2개 모두 넣으면 경기 끝입니다. 제주 삼다수의 공격으로 출발하고 있습니다. 골밑 돌파 시도. 반칙만 이끌어냈습니다. 네, 투샷이 주어지죠. 2개 다 넣으면 경기가 이제 끝나는 그렇습니다. 그런 시간입니다. 어깨가 무거운데요, 이계수 선수. 자, 이계수의 중요한 자유투
1구 들어가지 첫 골을 않습니다. 놓쳤습니다. 네. 나머지 한 개라도 지금 성공을 시켜야 되는 상황입니다. 그렇죠. 2점을 먼저 넣으면 경기 끝. 두 번째는 들어갑니다. 자, 어쨌든 제주 삼다수가 한 점 앞서가면서 하나만 더 넣으면 끝입니다. 최용윤. 패스 턴오버예요. 미스가 나왔죠. 너무 급하게 지금 패스를 하는 바람에 좀 미스가 나왔습니다. 이렇게 되면 제주 삼다수가 상당히 유리해집니다. 이계수, 김동현에게. 김동현 찬스죠. 직접 해결하나요? 들어가지 않았어요. 파울은 조심해야 하는 제주 삼다수인데. 파울이 발생했네요. 그 패스 길만 막아도 되는 그런 상황이고 시간도 얼마 남지 않은 상황이거든요. 자, 국가대표끼리의 치열한 볼 다툼. 임동주가 결국 반칙을 이끌어냈고 상당히 지금 긴장되는 순간인데 성공했죠. 들어갔어요. 네, 성공했습니다. 자, 이제 나머지 2구도 넣으면 코웨이 노블이 결승에 결승으로 진출을 올라갑니다. 합니다. 잘 들어오 경기가 끝나나요? 멋진 경기죠. 임동주 2구 들어갔습니다. 결승에 올라가는 첫 번째 팀 코웨이 노블입니다. 임동주 선수의 그 잘투 2개가 모두 성공을 했습니다. 그렇습니다. 유력한 우승 후보였던 제주 삼다수 김동현을 꺾고 코웨이 노블이 결승으로 갑니다. 작년도 결승에서 두 팀이 똑같은 팀이거든요. 네. 작년에는 제주 삼다수가 우승을 차지했고 이번에는 준결승에서 만나서 코웨이 노블이 승리를 거두는 그런 순간입니다. 자, 정말 이 4강전답게 명경기였습니다. 오늘 이 경기를 지켜보고 계시는 시민들 아주 행복한 경기 보고 계십니다. 자, 연장까지 이어졌던 두 팀의 4강 결과는 코웨이 노블이, 특히 임동주 선수의 활약이 빛났던 코웨이 노블이 올라갔습니다. 네, 결국에는 코웨이 노블은 3명 다 골고루 점수를 올려줬고 제주 삼다수는 김동현 선수한테 너무 의존하는 그런 플레이가 있었기 때문에 거기서 약간의 좀 오류가 있었지 않았나라는 생각이 드네요. 네. 자, 그리고 이제 사실 여기까지 올라온 것만 해도 절반은 성공이라고 볼 수 있는 슈팅 투게더가 그렇죠. 4강에 올라왔습니다. 준결승 슈팅 투게더와 코웨이 페블. 처음에 체육관에 왔을 때는 1승이 목표라고 했었는데 네. 훈련을 거듭하면서 욕심들이 생기더니 김명재 선수는 개인 훈련까지 해가면서 아주 이 대회에 온 힘을 다해서 준비를 했습니다. 자, 그러나 준결승 상대 만만치 않습니다. 코웨이 페블, 이순홍, 양동길, 박준성, 유지영까지. 박준선 선수나 양동기 선수는 국가대표로서 아주 플레이가 뛰어난 선수들이고요. 또 트레이너로 활동하고 있는 이순홍 선수도 마찬가지고요. 유지영 선수까지 코웨이 페블도 만만치 않은 그런 실력을 갖고 있는 팀입니다. 네. 슈팅 투게더의 이 골밑과 또 리딩을 맡고 있는 김상열과 오동석 입장했습니다. 네, 휘천농구에서 오동석과 김상열 선수는 설명할 필요 없이 아주 훌륭한 그 스타 플레이어들이고요. 그렇죠. 비장애인 농구에서도 정영삼 선수 아주 유명한 선수죠. 이제 슈팅 투게더의 변수는 정영삼과 김병철이 되겠죠. 네, 그렇습니다. 피터팬 김병철의 그 슈팅 정확도가 휘천농구에서도 통할지 한번 지켜보시면 재밌을 것 같습니다. 네. 자, 이제는 어느덧 중년이 된 피터팬 김병철이 휠체어에 앉아서 입장하고 있습니다. 김병철 선수는 올해 우승을 못하면 네. 내년에 다시 한번 도전하겠다는 굳은 의지를 갖고 있습니다. 그런가요? 네. 공정하게 판정을 내리시겠습니다. 자, 4강 두 번째 경기를 준비하는 양. 자, 4강 두 번째 경기입니다. 코웨이 페블과 슈팅 투게더 경기. 어떻게 보면 이 슈팅 투게더가 참가하는 팀 가운데 호흡을 맞춘 기간은 제일 짧을 수도 있습니다. 네, 그렇습니다. 그리고 또 페블 팀하고도 연습량이 가장 많은 친선 게임도 많이 했고요. 페블에서는 그 이순홍 선수가 김병철 선수를 상대하면서 휠체어 조작력으로
돌파하는 그런 플레이를 많이 할 것으로 생각이 됩니다. 네. 자, 또 연습 경기를 펼치면서 서로가 서로를 워낙 잘 알고 있는 코웨이 페블과 슈팅 투게더입니다. 자, 슈팅 투게더의 공격으로 출발합니다. 첫 번째 슛 김상열인데요. 들어가지 않습니다. 곽준성 오른쪽 공간 김상열의 수비. 네, 김병철 양동길이 선수 쪽을 찾았습니다. 공략하죠. 네, 김병철을 공략했던 양동길의 첫 득점. 김상열, 양동길이 바짝 막아서고 있습니다. 오동석 먼 거리인데요. 올라갑니다. 자, 샤클락에 쫓겼었는데 들어가지 않았습니다. 그 김병철 선수 휘처가 안 움직이니까 팔로써 상대방 선수를 잡아서 일단은 흐름을 끊고 있습니다. 결국에는 김병철 선수의 그 휘처 조작력이 이순홍 선수를 어느 정도까지 막을 수 있느냐, 오늘의 관점이 거기에 있을 것 같습니다. 네. 양동길의 바운 패스, 곽준성 어렵게 받아냈고 다시 한번 골밑을 헤집습니다. 이순홍 골밑 득점. 네, 역시나 김병철 선수 쪽에 있던 이순홍 선수가 돌파를 했죠. 네, 세 명의 선수가 모두 공을 만지면서 유기적인 패스 플레이로 한 점을 만들어냈습니다. 자, 김상열 들어가지 않았어요. 자, 2대0 상황에서 다시 한번 코웨이 페블. 양동길 안쪽 패스를 선택. 이순홍 성공합니다. 네, 브로킹 걸린 볼이 이순홍 선수 손에 떨어져서 아주 쉽게 성공을 할 수 있었습니다. 이순홍의 연속 득점, 경기 초반 앞서가는 코웨이 페블입니다. 초반부터 이렇게 점수가 많이 벌어지면 슈팅 투게더가 쫓아가기가 힘들어지거든요. 네, 자유투기에 꼭 성공시켜야만 합니다. 자, 오동석이 영리하게 반칙으로 자유투를 얻어냈습니다. 슈팅 투게더의 첫 득점이 될 수 있을지. 오동석 들어가지 않았어요. 하지만 공격 리바운드 김상열 림 안쪽으로 떨어집니다. 네, 리바운드로 참여를 잘했고 또 슛 성공까지 시켰습니다. 슈팅 투게더도 첫 득점이 나왔습니다. 양동길 샤클락 쫓겨서 쐈는데 들어가지 않았어요. 하지만 공격 리바운드 좋은 수비로 잘라내고 있는 슈팅 네. 투게더. 김병철 선수 찬스 났죠? 김병철 올라갑니다. 반칙을 이끌어냅니다. 바스켓 카운트를 얻을 수 있었는데 하는 그런 아쉬움이 있죠. 네, 예전에 슈팅 자세가 나오는 김병철 선수고요. 뭐 자유투 정도는 쉽게 성공할 수 있는 그런 선수입니다. 자, 하지만 김병철 선수가 정면에서 쏘는 게 가장 어렵다고 했거든요. 네, 성공을 시켰죠. 네. 자, 3대2 한 점 차로 추격하는 슈팅 투게더. 금세 점수차가 좁혀졌습니다. 양동길 반대편 멀리 봤습니다. 이순홍의 스크린을 받아서 곽준성 리바운드 김상열. 자, 이제는 동점까지 맞출 수 있는 슈팅 투게더입니다. 김병철이 스크린을 서주고요. 외곽에서 쏩니다. 네, 시간에 쫓기다 보니까 오동석 선수가 슛을 시도할 수밖에 없었고요. 김상열 선수와 김병철 선수가 같이 뭉치는 그런 포지션은 별로 좋지가 않습니다. 네. 자, 양동길 곽준성을 선택했습니다. 다시 이순홍까지 들어가지 않았어요. 그 전에 곽준선 선수가 슛을 시도했으면 좋았을 걸, 그 패스를 하는 바람에 좀 그 모양새가 안 좋았습니다. 자, 이순홍 선수가 김병철 선수 쪽으로 가서 지금 플레이를 하고 있죠. 계속. 자, 미스매치 양동길 띄워줍니다. 이순홍. 네, 역시나 이순홍 선수의 슛이고요. 자, 점수를 많이 올리고 있는 이순홍입니다. 오동석 요리조리 피해가면서 자, 자리를 잡고 오동석 성공합니다. 네, 오동석 선수하고 곽준성 선수 같은 팀 소속이고요. 이순홍 선수죠. 자, 이번에도 다시 달아나는 득점 이순홍입니다. 자, 골 밑에서 마무리가 상당히 좋은 이순홍입니다. 네, 코웨이 페블에서는 전략을 잘 짜고 나왔네요. 지금 김병철 선수를 적극 활용하는 것 같습니다. 네. 자, 5대3 2점 끌려가는 슈팅 투게더. 김병철 김상열에게 김상열
들어가지 않습니다. 다시 페블의 공격. 자, 확실히 수비할 때 있어서 김병철 선수가 좀 늦어요. 네. 뭐 박준선 선수도 김병철 선수를 요리조리 뭐라고 표현해야 될까요? 아주 그냥 모든 선수들이 김병철 선수 옆에 가면 자신 있어 하는 그런 모습들입니다. 그러니까 사실 김병철 선수가 승부욕이 또 있는 선수이기 때문에 어떻게 하고 싶은데 조작이 쉽지 않으니까 네, 쓰루숨만 맞습니다. 찍고 있습니다. 답답할 겁니다. 자, 이 틈을 노려서 코에 페블은 한 점을 더 성공시켰습니다. 3대6 석점차. 김상열 먼 거리 쏩니다. 들어가지 않았어요. 자, 계속해서 김병철은 손만 뻗고 있습니다. 양동기 선수 드리블을 치고 있고요. 자, 양동길 굉장히 빠른 속도로 골밑 뚫어놓고 레이업은 들어가지 않습니다. 오동석의 리바운드. 자, 김병철 선수를 활용을 해야 됩니다. 자, 어쨌든 공격할 때 있어서는 김병철의 슛을 활용할 필요가 있는 슈팅 투게더인데요. 자, 지금은 샤클락 바이올레이션 턴오버입니다. 체력적으로 오동석 선수와 김상규 선수가 상당히 어려워하는 그런 모습을 보이고 있고요. 김병철 선수가 좀 더 움직여줘야만 수비에서 도움을 줄 수 있을 것 같습니다. 네. 양동길 정면을 거쳐서 오른쪽 박준성 패블의 시간도 못 수비를 올라갔습니다. 잘했습니다. 이번에는 김병철 선수가 지역 방어 형태 적게 움직이지만 효율적인 수비를 지금 진행을 했습니다. 네. 자, 오동석 빠르게 치고 들어갑니다. 김상열에게. 김상열 물러나면서 자, 슛이 말을 듣지 않아요. 반대편 내줍니다. 미스매치입니다. 미스매치 양동길 림 바깥쪽으로 떨어집니다. 리바운드 김병철. 큰 건 하나 해냈습니다. 자, 오동석 요리조리 치고 들어오면서 반칙을 이끌어냅니다. 자, 양동기 선수는 볼만 쳤다. 약간 억울한 모습도 보이죠? 네. 오동석 선수가 한 번 일처를 밀 때마다 정말 빠른 스피드로 잘 치고 들어갑니다. 자, 지금도 빠르게 들어온 오동석입니다. 슈팅 투게더는 정영삼이 김병철과 교체돼 들어와 있습니다. 정영삼의 수비. 박준성 샤클락 얼마 남지 않습니다. 1초. 양동길 들어가지 않았어야 하지만 공격 리바운드. 직접 쏩니다. 들어갔어요. 네, 유지영 선수입니다. 투게더는 지금 더 이상 벌어지면 지금 경기가 어려워지거든요. 그렇죠. 넉점 차입니다. 아, 여기서 다시 한번 공을 뺏겼어요. 턴오버를 범하는 슈팅 투게더. 양동길 물러나면서 쏩니다. 정확합니다. 네, 점수차가 너무 지금 5점까지 벌어졌는데 슈팅 투게더 힘을 내야 됩니다. 네. 자, 정영삼 왼쪽 깊숙한 위치 깨끗합니다. 네, 아주 그 미드슛이 아주 정확합니다. 박준성이 쏩니다. 짧았어요. 리바운드 양동길. 두 명 사이 뒤쪽에서 김상열의 블락샷. 웃죠? 양동기 선수도 김상열 선수를 뒤에다 놓고 쏘는 게 쉽지는 않은 상황이거든요. 네. 지금 4점 차인데 슈팅 투게더에서는 2점 슛도 시도해 볼 필요가 있어요. 자, 안쪽 깊숙하게 김상열에게 정확하게 전달됐습니다. A 패스를 받아서 득점 인정 반칙. 바스켓 카운트죠? 뒤로 넘어지면서 슈팅 자세 정말 어려운 슛이거든요. 네. 바스켓 카운트까지 얻어내는 그런 슛입니다. 자, 패스도 워낙 좋았고 정말 이 선수들은 뒤로 넘어지는 것에 대한 두려움이 없는 것 같습니다. 네, 평상시 저런 훈련들을 많이 하기 때문에 두려움은 없습니다. 추가 자유투까지 성공하면서 8대6 순식간에 2점 차까지 바짝 추격하는 슈팅 투게더입니다. 안심할 수 없는 점수 차이. 코에 페블. 찬스 났죠? 양동길 올라갑니다. 들어가지 않았어요. 리바운드 정영삼. 정영삼 아까와 같은 위치, 그러나 다른 결과. 오동석입니다. 오동석, 김상열 이번엔 본인이 해결합니다.
네, 한 점 차까지 지금 쫓아갔습니다. 8대7 한 점 차를 만들고 있는 김상열의 공격 리바운드가 연이어 나왔습니다. 한동안 이 코에 페블의 점수가 8점에 묶여 있어요. 정영삼을 앞에 두고 달아나고 있습니다. 네, 유지영 선수의 추가 득점입니다. 9대7 다시 2점 차. 오동석 탑에서 패스를 선택. 골밑 득점 인정 마치. 네, 슛 쏘는 동작에서 A 패스가 나갔죠. 김상열 선수 바스켓 카운트를 얻어냈고, 이 오동석의 패스 하나가 많은 것을 바꿔놓고 있습니다. 흐름을 다시 가져오고 있는 슈팅 투게더. 들어간다면 이제 동점까지 추격하는 슈팅 투게더입니다. 중요한 순간 김상열의 추가 자유투. 평상시에 훈련할 때도 저희들이 그 자유투가 얼마나 중요한지를 강조를 하고 있거든요. 네, 이러한 상황에서의 자유투 매우 중요합니다. 추가 자유투 이번에는 놓쳤습니다. 하지만 롱리바운드 잡아내지 못했고요. 동점 기회를 놓치면서 9대8 여전히 코이 페블이 앞서 있습니다. 페블은 차곡차곡 한 점씩 달아나야 될 그런 상황이거든요. 네, 골 밑에서 미스가 없어야 됩니다. 자 양동길이 안쪽 파고들 때 오동석의 반칙. 자 슈팅 투게더는 김병철 선수가 다시 들어와 있습니다. 너무나 서로가 잘 알고 있기 때문에 상당히 게임 풀기가 좀 힘든 것 같습니다. 자 리바운드 오동석이 챙겼고요. 찬스 났죠? 2분 40초가 남아 있습니다. 오동석의 외곽 다시 본인이 직접 잡았습니다. 조금 더 안쪽에서 뱅크샷 성공. 네. 9대9 이제 동점 다 따라왔습니다. 네, 오동석 선수 슛이 조금 잘못됐지만은 그 다시 리바운드해서 다시 성공을 시켰습니다. 자 한때 넉 점 차까지 차이가 났었는데 2분 30초 남겨놓고 9대9까지 쫓아왔습니다. 그리고 골 밑에서 김병철의 반칙. 네, 역시 몸이 안 따라주니까 쓴웃음 나오죠? 김병철 선수만 이게 왜 파울이냐 하는데 나머지 모든 동료들이 파울 맞다고 하고 있습니다. 네, 양동길 선수고, 오른쪽 깊숙한 위치 곽준성 먼 거리 깨끗합니다. 제 로우 포인트 선수가 저렇게 멀리서 슛을 성공시킨다 그러면 정말 어렵거든요. 그리고 이 볼까지 다시 뺏어냈어요. 양동길 순식간에 다시 2점 차 달아나는 포이 페블입니다. 다시 벌어지나요? 오동석 바운 패스 패스 김병철. 좋습니다. 김병철 확실히 공격에서는 자신의 몫을 해내고 있는 김병철입니다. 양동길 들어가지 않았어요. 자유투를 얻어내고 있는 양동길. 4강전에서는 그 김병재 선수가 8점을 득점을 했었습니까? 근데 오늘은 지금 이 경기는 지금 2점밖에 지금 올리지를 못해서 슈팅 투게더 점수가 10점대 초반에 있는 그런 상황입니다. 네. 자유투 들어가지 않습니다. 11대10 여전히 한 점 차. 1분 50초가 남아 있습니다. 양동길 반대편 곽준성이 놓쳤어요. 다시 쫓아갑니다. 하지만 샤클락 공이 휘쳐 바퀴 밑으로 들어갔기 때문에 바이올레이션입니다. 자 보기 드문 장면인데 코에 페블에서는 아쉽겠습니다. 네. 자 오동석이 직접 쏩니다. 림 안쪽으로. 네, 성공했습니다. 11대11 다시 동점. 곽준성 스크린을 받고 쏩니다. 들어갔어요. 우리 곽준성 선수의 그 팔 근육을 보십시오. 얼마나 든든한가. 자 오동석 골밑 뚫었어요. 놓쳤습니다. 오동석 중요한 순간 오동석이 다시 깨어납니다. 여유가 있습니다. 오동석 선수 그 공간을 찾아가네요. 자 이제 남은 시간은 1분 안쪽대로 떨어집니다. 들어가지 않았고 오동석의 리바운드. 김상열 시간을 슬쩍 봤습니다. 김상열 박준성과 미스매치. 자 3초 남겨놓고 김상열 조준하고 쏩니다. 들어가지 않습니다. 하지만 공격 리바운드 오동석. 자 리드를 잡나요? 오동석 성공. 네, 역전했죠. 경기 내내 밀릴 듯 슈팅 투기도 하지만 40여 초 남겨놓고 이제는 리드를 잡습니다. 하지만 다시 김병철 파울.
코웨이 패블의 공격. 37.2초가 남아있고 처음으로 리드를 잡은 슈팅 투게더. 한 점 끌려가는 코웨이 패블인데요. 마지막 추격의 기회입니다. 박준성 쏩니다. 들어가지 않았어요. 오동석 리바운드 따냈습니다. 자, 여기서 하나 천천히 넣으면 이제 진행을 하면 될 것 같아요. 네, 과연 쐐기를 박을 수 있을지. 김상열. 자, 패스가 매끄럽지 않았어요. 샤클락 쫓겨서 쏩니다. 돌아 나왔어요. 인앤아웃이에요. 자, 이러면 패브레이가 아직 한 번의 기회가 더 있습니다. 꼭 이순웅. 성공시켜야 합니다. 이순웅 선수죠? 이순웅 성공! 네, 성공했습니다. 연장전 가나요? 13대 13 동점. 1초 남았어요. 김상열 어이구, 들어갑니다. 이게 뭡니까? 김상열의 버저비터 도전. 2점 슛이에요. 2초 남은 상황에서 거의 버저비터급입니다. 말 그대로 미쳤습니다. 15대 13 버저비터 2점으로 김상열의 슈팅 투기들을 결승으로 이끕니다. 코에이 페블은 그 마지막 슛 성공으로써 그 연장전을 가나 생각했을 텐데 김상열 선수가 마지막 던진 슛이 들어가는 바람에 아주 이 경기가 이렇게 끝이 나네요. 이런 마무리는 사실 뭐 상대팀도 어쩔 수 없기 때문에 그저 웃으면서 이제 축하를 해줍니다. 정말 고생한 그 결과물이 이게 아닌가라는 생각들이 들 겁니다. 네. 자, 앞쪽에서 박준성 선수가 또 막고 있었는데 과감하게 쐈고 들어갔습니다. 네, 그 슈팅 투게더는 초반 시작할 때 5점 차이까지 지금 뒤지고 시작을 했거든요. 그러니까요. 결국 끝까지 추격해서 결승 진출에 성공했습니다. 자, 이런 거를 봤을 때 역시 프로 선수들은 프로 선수들이다. 네. 점수에 연연하지 않고 끝까지 최선을 다하는 그런 모습들. 저희 선수들이 많이 배워야 될 점이라고 생각을 합니다. 정말 이 팀이 만들어질 때 1승이 목표였던 슈팅 투게더가 극적인 버저비터 끝에 이제 결승까지 진출합니다. 네, 15대 13 2점 차. 그렇지만 내용면에서는 두 팀 다 최선을 다한 아주 멋진 경기를 펼쳐주었습니다. 네. 자, 아마 이 김병철, 정영삼 선수도 선수 시절에 많은 버저비터를 경험했겠지만 오늘의 이 버저비터는 정말 잊을 수 없는 기억에 남는 버저비터지 않을까 싶습니다. 평생에 한번 자기 기록에 한 페이지를 장식할 수 있는 그런 장면이 아닐까 싶습니다. 그렇습니다.